వెల్కమ్ టు జనం కోసం జర్నలిజం న్యూస్. అస్వస్థతతో హైదరాబాద్ లోని యశోద ఆసుపత్రిలో చికిత్స పొందుతున్న నర్సంపేట మాజీ ఎమ్మెల్యే పెద్ది సుదర్శన్ రెడ్డిని పలువురు బీఆర్ఎస్ సీనియర్ నేతలు మాజీ మంత్రులు పరామర్శించారు. సికింద్రాబాద్ యశోద ఆసుపత్రిలో చికిత్స పొందుతున్న పెద్ది సుదర్శన్ రెడ్డి ఆరోగ్య పరిస్థితిని వైద్యులను అడిగి తెలుసుకున్న మాజీ మంత్రులు కుటుంబ సభ్యులతో మాట్లాడి ధైర్యం చెప్పారు. పెద్ది సుదర్శన్ రెడ్డి త్వరగా పూర్తి ఆరోగ్యంతో కోలుకొని మళ్లీ ప్రజా సేవలో చురుకుగా పాల్గొనాలని ఆకాంక్షించారు. కుటుంబ సభ్యులు ఆందోళన చెందవద్దని, ఆయన త్వరగా కోలుకోవాలని భగవంతుని ప్రార్థించారు. ఈ సందర్భంగా మాజీ మంత్రులు ఎర్రవెల్లి దయాకర్ రావు, సత్యవతి రాథోడ్, జగదీశ్వర్ రెడ్డి, తలసాని శ్రీనివాస్ యాదవ్, మునుగోడు మాజీ ఎమ్మెల్యే ప్రభాకర్ తో పాటు బీఆర్ఎస్ నాయకులు తక్కెలపల్లి రవీందర్ రావు, పల్లా సుందర్ రామరెడ్డి, బబ్బూరి శ్రీకాంత్ గౌడ్ తదితరులు పాల్గొన్నారు.